ގަލޮޅު އުތުރުން އަޅުގަނޑަށް އަބަދުވެސް ހަނދާންކޮށްދޭ، ރަނގަޅެއް ނިކުންނާނީ ރަނގަޅަކުން. އަދި އަބަދުވެސް ނުބަޔަށް ހިތްވަރު ލިބެނީ ރަނގަޅު މީހުން ދެއަތް އުރާލީމާ، ތެދުވެރީން ހިތްވަރު ދޫކޮށްލީމާ. ގަލޮޅުގެ މި ނަސޭހަތް އަޅުގަނޑުގެ މަސައްކަތުގަ އިރާދަކުރެއްވިޔާ ސިކުންތަކަށް ވެސް ހަނދާނުން ނައްތާނުލަން. ރައްޔިތުންގެ ކަންކަން މިސާލަކަށް މިހާރުން މިހާރަށް ވެސް ދޫކުރަން ވެފައިވާ ގަލޮޅު އުތުރާއި މާލޭ މީހުންގެ ފްލެޓްތަކާއި ގޯތިތައް، މިސާލަކަށް މަތީ ތައުލީމާއި ސިއްހަތު، ރައްކާތެރިކަމާއި ތަނަވަސްކަން، މިކަންކަން ހޯދެން އަންނަނީ ސަރުކާރުތައް ޖަވާބުދާރީ ކުރެވިގެން. ސަރުކާރުތައް ޖަވާބުދާރީ ކުރެވޭނީ ރައްޔިތުންގެ މަޖިލީހުގެ ރައްޔިތުންގެ މަންދޫބުން ތެދުބަހުން ސީދަލަށް ވަކާލާތުކޮށްގެން. ސަރުކާރުތައް ޖަވާބުދާރީ ކުރުމުގެ މި އަސާސީ ހައްގު ނުވަތަ މި ތަރަހަޔަކީ ގަލޮޅު އުތުރު ހިމެނޭހެން އެތައް ރައްޔިތުންނެއްގެ ގުރުބާނީއާ ލައްކަ މަސައްކަތް. ވޭތުވެދިޔަ ތާނގާ ވެރިކަމުގަޔާއި ވެރިކަން ގެއްލުނީމާވެސް، އުފާވެރިކަމުގާވެސް އަދި ހިތާމަޔާއި މޮޅުކަމުގާވެސް، ބަލިމަޑުކަމުގަޔާއި ކާރިސާގާވެސް އަޅުގަނޑު ވަކާލާތު ހިންގީމު. ވޭތުވެދިޔަ ތާނގާ ހުރިހާ ހާލަތެއްގާވެސް، ކޮންމެ ހާލަތެއްގާވެސް އަޅުގަނޑު ވަކާލާތު ކުރިން. އެކިއެކި ވެރިކަމަށް ފަހު، ދައުލަތުގެ ކަންކަމާ ދޭތެރޭގާ ރައްޔިތުންގެ އިތުބާރު ގެއްލޭތަން އަޅުގަނޑަށް އެބަ ފެނޭ. އެހެން ނަމަވެސް، ރަނގަޅު ކުރުމަށްޓަކާ، ރަނގަޅަކަށްޓަކާ ކުރާ އުއްމީދާ މަސައްކަތް ހުއްޓާލާގެން ތިބެވޭކަށްނެތް، ހުއްޓާލާކަށް އަޅުގަނޑު ބޭނުމެއް ނޫން. ދާނެހާ ގޮތަކަށް ދާން ދޫކޮށްލާކަށް އަޅުގަނޑު ނެތީމު. ގަލޮޅު އުތުރާއި ދިވެހި ރައްޔިތުންނާއި އަޅުގަނޑުމެންގެ ދަރީންނަށް ހެޔޮގޮތް ހޯދާ ދިނުން އެއީ އަޅުގަނޑުމެންނަށް ވާނެ ކަމެއް.